สวัสดีครับพี่น้อง พบกับช่องสาวน้อยเพชรแพง ช่องใหญ่ช่องหลักครับพี่น้องเนาะ นี่พี่น้อง เช้านี้เนาะ บรรยากาศตอนสาย ๆ เพราะว่าผ้าเนี่ย อะไรนะลูก มันจะเป็นโชว์ลำเพลินเลย โชว์ใหญ่เลยนะครับ ทุกคนก็ไม่เชื่อนะครับ โชว์พระเอกเลยนะครับ ทุกคนขึ้น แต่บางคนก็บอกว่า แม่เป็นนักร้องไม่ได้ ซ้อมไปก่อน เอาตรงๆ ว่าไม่ได้นักร้อง ไม่ได้ศิลปิน ทุกคนจะเป็นต่อ แต่อยากให้มาซ้อมมาเป็นผ้า เผื่อเจอเพลงตัวเอง หรือว่าเจอเพลงกลางชีวิตไปยืนโกงแล้วพวกฉากขึ้นมา ยืนเตะยืนตีมันไม่ได้นะคะ ขอท่าแรกที่เราแก่มานะ เอาคือท่ากอไก่ก่อนเลย กอไก่กุกไก่นะคะ ท่ากอไก่กับท่ากุกไก่นะคะ สองท่าที่ต่อกันนะ เพลงนี้แหละเข้ากับชีวิตดี ให้ติดเตยกระซองเลยเด้อ หน้าผากกลางตาไม่ทันล่ะ โอ้ ดีดี สู้ สู้ๆ นะคะลูก แก้มปนัดดา สู้ตายลูก เดี๋ยวจับตาคนนี้เป็นพิเศษ พี่น้อง ไม่อะค่ะ ก็มาที่จอดที่หางเลย กลัวมันไม่เทหนัง น้องขิม สู้ตายลูก เน่เน่แคว สู้ตายลูก เต้ยเต้ย ดีๆ นะ ยังไม่กินข้าวเหรอไหน โก้ คูก้า คูก้า พี่น้องครับ แถวหน้าเขาเนี่ย แถวหน้าสาวน้อยนะเนี่ย อยากอายเพิ่น เป็นเด็กน้อย เออ มันไม่ตึงพอ ซ้อมท่าตึงไปด้วยก็ดี น้องเอก น้องเอก ครับ ท่าที่ เลิศ เลิศ สวัสดีครับทุกท่านครับ สวัสดี น้องอาร์ม สวัสดีครับ สู้ตาย อันนั้นชื่อน้องอะไรเอ่ย พี่สตางค์ พี่ตัง อ๋อ พี่ตัง นี่พี่น้อง เอฟซีสาวน้อยเฮา วันนี้วันที่ 3 ครับ วันนี้วันที่ 3 ครับ อะไรนะ สู้ตายทุกคน สู้ตายครับ ฮักแพงวรัญญาพร อย่า หยุด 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 สู้ตายนะคะ สู้ๆ นะคะ อ้าว วันนี้ทำโดนอะไร สวยเด้อ ดีค่ะ ฮัลโหลนะ ให้เร็ว ให้เร็ว เอาละ ฮัลโหล สวัสดีค่ะ ห้า ไป สี่ ห้า หก เจ็ด แปด เก้า 10 ไปค่ะ ไป เป็นแฟชั่น ได้ลงรูปนะ เพื่อออกกำลังกายแล้ว พร้อมกัน ก็เลยต้องให้ออก อ่ะ เอาเลยค่ะ คุณเต้ย ว่า 18 นะ แล้วก็ยาวแล้วนะ เออ เชิญ บนเวทีก็ว่ากัน วันนี้วันที่ 3 แล้วพี่น้อง วันนี้วันที่ 3 แล้ว เด็กๆ จะเป็นยังไงบ้างครับ มาชมกัน นับด้วยจ้ะ นับด้วย เอาครับพี่น้อง คลิปนี้ฝากไว้ส่ำนี้พี่น้อง คลิปหน้าจะพ้อกันใหม่ครับ เบิ่งแล้วอย่าลืมกดไลค์กดแชร์กดติดตามช่องสาวน้อยเพชรแพงช่องใหญ่ช่องหลัก แต่ว่าเบิ่งเด็กๆ สาวน้อยลำเพลินโชว์พี่น้องเนาะ ฝึกไปฮอดไสแล้ว มื้อนี้วันที่ 3 ครับเนาะ วันที่ 3 สุดยอดแล้ว เริ่มเก่งขึ้นเรื่อยๆ แล้วพี่น้องนี่ครับ อย่าลืมให้กำลังใจเด็กๆ พี่น้อง ชุดนี้ครับ ทั้งประมาณ 50-60 ท่านนี่พี่น้องเนาะ นี่ครับ วันนี้มีก๋วยเตี๋ยวเลี้ยงด้วยพี่น้อง สุดยอดครับ ขอบคุณพ่อๆ แม่ๆ นะพี่น้องเนาะ จากบ้านฮักแต่ละบ้านเนาะนี่ครับ วันนี้มีก๋วยเตี๋ยว มีเลี้ยงน้ำ มีทุกอย่างพี่น้อง สุดยอดเลยพี่น้อง ขอให้ตั้งใจฝึกเนาะ